104.50 สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตั้งอยู่ตี้วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ ส่งกระจายเสียงตลอด 24 ชั่วโมง โดยมีท่านอาจารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ เป็นผู้อำนวยการสถานี FM 100.25 สถานีวิทยุคณะสงฆ์อำเภอฝาง FM 100.25 ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา ในเมตตาบารมีธรรมของหลวงป้อพระครูสุจิตตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝาง เจ้าอาวาสวัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา โดยการอำนวยการควบคุมสั่งการโดยท่านอาจารย์เจริญ อาจารย์เจริญ เปิ้นอยู่วัดสันโก๊ง อำเภอแม่อาย ได้ดูแลมอนิเตอร์ ตรวจสอบเวลา เชื่อมสัญญาณเอารายการนี้หื้อญาติโยมได้ยินได้ฟังกั๋น สถานีวิทยุ 103.50 แดนดินถิ่นล้านนา แดนดินถิ่นล้านนาตั้งอยู่ตี้บ้านโฮงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเจียงใหม่ โดยโยมรุจิสมบัติ เงาคำ ได้เชื่อมสัญญาณตั้งแต่เวลาตี 3 จ๋นเถิงเวลา 7 โมง สำหรับญาติโยมตางหางดงล่องใต้มา ได้ยินได้ฟังกั๋น ตางหางดงล่องมา หางดงสันป่าตอง แม่วางดอยหล่อ ป่าซาง บ้านธิ บ้านทา ฮับฟังตี้ 103.50 ส่วนญาติโยมสายใต้ไปแถมหน้อยก็ต้าลี่ล่องใต้ไป ต้าลี่ เวียงหนองล่อง บ้านโฮ่ง จอมตอง อันนี้ฮับฟังตี้ 98.75 คลื่นธรรมะของชุมชน ตั้งอยู่ตี้วัดห้วยตองสัก ตำบลขวงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ ในเมตตาบารมีธรรมของท่านพระครูวาปีวรมนิต ท่านอาจารย์ชวริต ชยวังโส ตี้ได้ควบคุมดูแลอยู่ตี้สถานี ก็ขอกราบอนุโมทนา ตี้ลืมบ่ได้ก็คือศรัทธาญาติโยมต้านตังหลายตี้อุตส่าห์ตื่นขึ้นมาเปิดวิทยุฟัง บางท่านก็ตื่นขึ้นมาทำภาระธุระส่วนตั๋ว ไหว้พระสวดมนต์เรียบร้อย ก็ตั้งอกตั้งใจ๋ติดต๋ามฮับฟังรายก๋าน เป๋นตี้น่าอนุโมทนา ตื่นเจ๊ามาก็ส่งความปรารถนาดีไปเถิงบ้านเถิงจองญาติโยมตังหลายทุกท่านทุกคน เมื่อมาปะกั๋นแล้ว บ่หื้อได้ขาดแคลนเสียเวลา เจิญทุกท่าน ป้อแม่ศรัทธาตังหลาย ได้ไหว้พระแล้วก็ฮับปอน อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบนึ่ง กราบสอง กราบสาม กราบนึกเถิงคุณป้อคุณแม่ของเฮาเน่อ กราบนึกเถิงคุณครูบาอาจ๋ารย์ กราบพระเรียบร้อย ก้อยขยับขยาย นั่งก็ได้ นอนก็ได้ อยู่ตี้ไหนก็ฟังกั๋นไป ต่อนี้ไปก็เจิญทุกท่านได้ฮับปอน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละ ได้ไหว้พระ ได้ฮับปอน สบายอกสบายใจ๋ ม่วนอกม่วนใจ๋ โล่งอกโล่งใจ๋ ขณะตี้เฮาตังหลายตื่นขึ้นมา แถมหลายชีวิตตี้ก็นอนหลับใหล หลายชีวิตตี้ก่ำลังนอนหลับใหล เฮาตังหลายก็ตื่นขึ้นมา มืนต๋าก็ได้บุญแล้วเนาะ สำหรับคนตี้มีจิตมีใจ๋ตี้จะประพฤติปฏิบัติ บ่ป่อยเวลานั้นสูญเปล่าไป ฟังธรรมะไปตวย ปฏิบัติธรรมไปตวย วันนี้วันก๋าน อาตมาภาพมีรายก๋านเวลา 1 ชั่วโมง ตี 4 เป๋นต้นไปก็จะเป๋นต้านพระอาจ๋ารย์สาธิต พระอาจ๋ารย์สาธิต ธีระปัญโญ สถาบันธรรมาภิวัฒน์สบเติ๋น อำเภอแม่เมาะ จังหวัดลำปาง เป๋นประจ๋ำกู้วันก๋าน ต้านจะได้ดำเนินรายก๋าน จัดรายก๋านผ่านระบบออนไลน์ ติดต๋ามฮับฟังกั๋นต่อจากอาตมาภาพนี้เน่อ ญาติโยมต้านตังหลาย ทุกชีวิตผ่านช่วงวัย ช่วงวันเวลา ผ่านวัยทารก วัยเด็ก วัยหนุ่มสาว วัยผู้ใหญ่ มาจ๋นเถิงวัยผู้สูงอายุ หลายคนได้ฮับก๋านเลี้ยงดูจากป้อแม่ ได้อยู่ในครอบครัวตี้มีความสุข มีความอบอุ่น อยู่กับปี้กับน้อง เจริญเติบโตมาก็ได้ฮ่ำได้เฮียน ศึกษาวิชาความฮู้ มีอาชีพก๋านงานหลักฐานมั่นคง มีครอบครัว มีลูก มีหลาน แวดหน้าแวดหลัง มีความสุข แล้วชีวิตก็ก้าวเข้าสู่ผู้สูงวัย เป๋นผู้สูงอายุ สูงด้วยคุณธรรม สูงด้วยจิตใจ๋ สูงด้วยศีลด้วยธรรม จีวิตตี้ผ่านมาก็ผ่านตึงสุขตึงตุ๊กข์ ตึงฮ้อนตึงหนาวแดดฝน ผ่านช่วงแต่ละช่วงนั้น ก็ถือว่าเป๋นเรื่องธรรมดาของปุถุชนคนเฮา แล้วเมื่อมาเป๋นผู้สูงอายุ เป๋นผู้สูงวัย เป๋นผู้ตี้ถือว่าเป๋นปูชนียบุคคล เป๋นคนตี้ลูกหลานนั้นเคารพกราบไหว้ ประเด็นสำคัญอยู่ตี้ว่าเฮาจะปฏิบัติตั๋วอย่างใด หื้อเป๋นผู้สูงอายุตี้ดี เป๋นผู้สูงอายุตี้มีคุณค่า มีความสุขในบั้นป๋ายชีวิต แล้วเปื้อความสุขของชีวิต เมื่อเป๋นผู้สูงอายุ ก็ควรจะมีหลักในก๋านประพฤติปฏิบัติ ก็อยากจะเอามาแนะนำบอกกล่าวญาติโยมตังหลายหื้อปฏิบัติตั๋วดังนี้ว่า เมื่อเฮาต้านตังหลายเข้าสู่ผู้สูงวัย เปิ้นก็นับตั้งแต่อายุ 60 ขึ้นไปอะ นะ อายุ 60 นี่เปิ้นก็ขึ้นทะเบียนแล้วเหรอ ขึ้นทะเบียนเป๋นผู้สูงวัย เป๋นผู้สูงอายุ ต๋ามตี้ฮ้องกั๋นว่าเป๋นผู้สูงวัย คนเฒ่าคนแก่ เฮาจะไปมัวเมากึ๊ดเถิงอายุตี้ล่วงไป จะไปกึ๊ดด้วยความหวาดวิตก ด้วยความอาลัยอาวรณ์อะหยัง แต่จะกึ๊ดว่าเฮาเป๋นคนนึ่งตี้ผ่านโลกผ่านชีวิตมานักมากมาย เฉลียวฉลาดจากก๋านได้ฮับประสบก๋ารณ์ต่างๆ มานักมากมาย ปอตี้เฮาจะอำนวยคุณประโยชน์หื้อกับลูกหลาน เป๋นเนติแบบอย่างหื้อเขาคนหนุ่มคนสาว ในก๋านตี้จะเป๋นหลัก หื้อคำปรึกษาแนะนำ หื้อข้อคิด จากความชำนิชำนาญชีวิตตี้ผ่านมานัก แล้วก็หื้อมีความภูมิใจ๋ในตั๋วเก่า ว่ายังคงเป๋นคนตี้มีคุณค่า มีประโยชน์ต่อสังคม แม้ว่าร่างกายก็จะเป๋นไปได้ยาก บางทีมันก็มีข้อจ๋ำกัดเนาะ บ่สามารถจะทำอะหยังสิ่งต่างๆ ได้เหมือนคนหนุ่มคนสาวได้ แต่ว่าความกึ๊ดความอ่านนั้นเฮาต้องมาฝึกฝนปฏิบัติอยู่ตลอด เฮาจะมาพัฒนาความกึ๊ดเหมือนละอ่อนไปเฮียนหนังสือ มันก็ยากเนาะ เฮามาพัฒนาความกึ๊ดโดยก๋านเจริญจิตตภาวนา เจริญปัญญาด้วยก๋านได้นั่งสมาธิปฏิบัติ สิ่งต่างๆ หมู่นี้เปิ้นก็บ่จางหายไปไหน ถ้าเฮาอยู่กับจิตกับใจ๋ของเฮา ความฮู้ตี้เฮามี ก็ยังคงจะมีคุณค่าต่อไปนะ ยังคงปรารถนาตี้จะหื้อทุกคนหันว่าเป๋นคนเหมือนกั๋นนะ เป๋นคนเหมือนคนอื่นนั้นนะเนาะ อันนี้ก็ความต้องก๋านก็ดี บ่ต้องก๋านก็ดี ความปอใจ๋ก็ดี บ่ปอใจ๋ก็ดีเนี่ย เป๋นความฮู้สึกเนาะ ความฮู้สึกนึกกึ๊ดอย่างปุถุชนคนตังหลาย แล้วก็เฮาจะต้องทำตั๋วเป๋นคนตี้มีคุณค่า มีประโยชน์ เต้าตี้จะสามารถทำได้ ประก๋านต่อมาก็บ่ล้ำตี้จะรบกวนใผ บ่ต้องไปรบกวนใผจ๋นเกินไป อย่างแม่เจ๊าอะ แม่เจ๊านี่ละอ่อนเขา คนหนุ่มคนก๋ำเขาหลับอยู่ เฮาก็บ่ต้องฮ้องเขาละ เฮาตื่นมาเฮาก็อยู่คนเดียว เฮาฟังธรรมะเหีย ปุ้น ขวายมาแถมหน้อยก่อน ผ่อเวลาแจ้งแล้วบ่เนี่ย 6 โมง 7 โมง เฮาก็ก้อยฮ้องเขา บ่าเดี่ยวนี้มันเป๋นเวลาตี้ละอ่อนเขาหลับเขานอนเนี่ย ถ้าเฮาไปฮ้องเขาลุกก็ เขาก็จะว่าหื้อเฮาว่า โอ้ คนเฒ่านี่บ่หลับบ่นอน เดือดร้อนลูกหลาน มันเป๋นก๋านบ่สมควรเนาะ เฮาจะไปรบกวนเขาเกินไป อะหยังตี้เฮาปอจะทำเองได้ เฮาก็ทำไปเล็กๆ น้อยๆ แต่บางทีเฮาก็ต้องเข้าใจ๋เจตนาละอ่อนเขานะ ลูกหลานเขาก็ห่วงเฮาเนี่ย บางทีเฮาก็บ่ต้องมาเป๋นภาระหื้อเขาเนาะ หื้อเขาจะต้องคอยกังวล หื้อเขาจะต้องมาอินดูเวทนา หื้อเขามาใส่ใจ๋นะ จ๋นอันว่าบ่เป๋นก๋านเป๋นงาน บ่เป๋นก๋านทำงานหยังแล้ว ญาติโยมตังหลาย เฮาบ่ต้องไปรบกวนเวลา หรือบางทีก็ไปขัดขวางความสุขของคนอื่นเขา อันนี้เฮาจะต้องคอยระวังตั๋วเองเน่อ ระวังตึงร่างก๋าย ระวังตึงความกึ๊ดนะ ใจ๊สมองก็จะไปกึ๊ดแต่เรื่องปัญหาตี้มันผ่านมา ปัญหาตางโลก อันนี้เฮาลืมไปเสีย เฮามาพิจารณา ใจ๊สมองมาพัฒนาตางธรรม พิจารณาเอาธรรมะหื้อมาอยู่กับตั๋วจะดีกว่านะ ควรตี้จะมีคนแนะนำ มีคนปรึกษาหารือ มีพ่อง เมื่อบางทีมีปัญหาอย่างตี้เกิดขึ้นกับตั๋วเก่า บางทีเฮาก็บ่ใจ้จะไปถือตั๋วอวดดีเหียหมดเนาะ อย่างบางสิ่งบางอย่างเฮาก็บ่ใจ้จะฮู้ไปเหียหมด บ่ใจ้ว่าเฮาตึงบ่เปิ้งใผละ อี้มันก็บ่ใจ้ อย่างญาติโยมหลายท่านตี้บ่ฮู้จะไปอู้ใผ ก็มีธรรมะยังเป๋นตี้เปิ้งเฮา บ่ใจ้ว่า โอ้ เฮาตึงบ่มีใผละโลกนี้ อี้จะไปกึ๊ดอย่างอั้นนะ มี แต่เฮายังเซาะบ่ปะเตื้ออะ นะ ญาติโยมนะ อันนี้เฮาต้องนึกอยู่เสมอว่า ชีวิตกับงานเนี่ยเป๋นของกู้กั๋น ละอ่อนเขามีชีวิตหนุ่มสาวอยู่ เขาก็ต้องทำงานเนาะ เขาจะต้องสร้างฐานะ เขาก็มีลูกของเขา ก็เหมือนเดียวกับเฮามีลูกนั่นเนาะ ก็เหมือนเดียวกั๋น ถ้าเฮาเข้าใจ๋อย่างอี้ เฮาก็บ่ต้องไปรอเวลาอะหยัง ปอจะทำได้ก็ทำ อันเนี้ย งานนี่จะจ้วยหื้อเฮามีความสุขใจ๋ จะไปมัวนั่งๆ นอนๆ โอ้ ก้าย ก้ายเนี่ย เพราะว่าเฮาบ่ทำอะหยัง เฮาก็เลยก้าย แบบบางคนตี้บ่นเบื่อชีวิต ก้ายนะ ก้ายตั๋วเก่าเนี่ย แสดงว่าบ่มีธรรมะนะ ถ้าเฮามีธรรมะนี่ เฮาจะอยู่กับตั๋วเองได้นะ ศรัทธาญาติโยม อันนี้ก็หาอะหยังทำเนาะ ปื้อจะคลายความเหงา คลายความเครียด อย่างกับญาติโยมฟังตุ๊เจ้า ฟังธรรมะ อันนี้ก็จะจ้วยแบ่งเบา บ่หื้อเฮาได้เหงา บ่หื้อเฮาได้เครียด จ้วยหื้อเกิดความสุขตังใจ๋เนาะ ควรเป๋นงานตี้เฮาทำได้เล็กๆ น้อยๆ อย่างคนเฒ่าเปิ้นอยู่บ้านก็ตัดกระดาษ ตัดจ้อ ตัดตุงเนาะ เย็บปักถักร้อย ป้อจายก็ปลูกต้นไม้นิดๆ หน่อยๆ เอาหาต้นไม้มาปลูก ปอจะทำได้ หื้อละอ่อนเขาขุดหลุมหื้อ แล้วเฮาก็ปลูกเอง เฮาปลูกแล้วเฮาก็ไปหดน้ำ เฮาก็นั่งดูนะ ชื่นชมต้นไม้นั่นโตวันโตคืน อันนี้ลูกหลาน ถ้าว่าคนเฒ่าเปิ้นเป๋นโรคขี้เหงานี่เนาะ อยู่บ้านก็ก้ายบ่จ้างหยังๆ อ้าว อุ๊ย ป้อแม่ไปปลูกต้นไม้ ควรจะเป๋นต้นไม้ตี้มันโตเร็วอะ ต้นไม้ตี้มันใหญ่โวย หื้อเปิ้นได้หันความเจริญเติบโต เปิ้นหมั่นไปหดน้ำแล้วก็เปิ้นก็จะม่วนเนาะ อันเนี้ยเป๋นประโยชน์นะ แล้วจะเกิดความภาคภูมิใจ๋กับตั๋วเก่า เปิ้นมีโฮงเฮียนผู้สูงอายุ เปิ้นมีสมาคมอะหยังต่างๆ ก็ควรจะไปร่วม ถ้าเฮาปอจะทำได้ เฮาบ่ใจ้ว่า เออ เฮาไปโฮงเฮียน จะบ่ใจ้ว่าไปเฮียนอย่างละอ่อนดอก บ่ใจ้ว่าไปเฮียนหนังสือ ไปเฮียนอย่างละอ่อน บ่ใจ้ อันนั้นคือเปิ้นฮ้องว่าไปเพิ่มเติม ไปเพิ่มเติมสติปัญญา ไปปบปะเปื้อนฝูง อู้กั๋น โล่งส่งกั๋น ปอสวนเสเฮฮาหัวเราะเนี่ย สร้างเสียงหัวเราะ บ่ใจ้ว่า โอ้ บ่มอยู่กับบ้านเหงากกงก ไปตี้ไหนอะ โฮงเฮียนผู้สูงอายุก็บ่ไป เปิ้นมีก๋านมีงานตังบ้านอื่น บ้านใก้ บ้านฮิม บ้านศพ บ้านหยังก็บ่ไป อันนี้ก็เหงากกงกอะกั๋นนั่นน่ะ เหงาคอตกแล้วกั๋นนั่น ผ่อหาใผก็จ๋างไป จ๋างไปแล้วกั๋นนี่ ทีนี้เฮาจะต้องกึ๊ดอยู่เสมอว่า อายุนี่บ่ใจ้อุปสรรคตี้จะเยียะหื้อเฮาเลิกเคารพนับถือตั๋วเองผู้อื่นเนาะ ฮู้จักตั๋วเอง ฮู้จักผู้อื่น แล้วก็กึ๊ดหาวิธีตี้จะจ้วยเหลือคนอื่นเมื่อเปิ้นต้องก๋าน อายุเป๋นเพียงตั๋วเลขตี้บอกเถิงเวลาชีวิตเฮาล่วงเลยไปต๋ามกาลเวลาเต้าอั้น แล้วก็ยึดมั่นกำอู้ตี้ว่า ทุกคนบ่แก่เกินเรียน เนี่ย ก๋านเฮียนฮู้ก็เฮียนฮู้ตลอดชีวิต สิ่งตี้เฮาควรจะทำต่อเนื่องก็คือก๋านเฮียนฮู้ ใผคนเฒ่าบางคนเปิ้นปอจะอ่านหนังสือได้เนาะ ก็อ่านหนังสือพ่อง วันนึ่งน้อยน้อยๆ โอ้ อ่านหนังสืออย่างอื่นมันปวดหัวก็มาอ่านสวดมนต์ ปอจะอ่านได้เนาะ ก็เอาหนังสือมากาง นั่งไหว้นั่งสานั่งสวดมนต์นะ เฮียนฮู้เรื่องต่างๆ จะไปเสพข่าวบ้านเมืองเกินไป ข่าวก๋านบ้านก๋านเมือง ข่าวนั่นข่าวนี้นี่ เฮาพยายามหลีกเลี่ยงเหีย อันมันปวดหัว เฮาก็ต้องพิจารณานะ หาเวลาพักผ่อนหย่อนใจ๋เนาะ สร้างความเบิกบานใจ๋หื้อกับตั๋วเก่า ทำงานอดิเรกมอกปอดี งานอดิเรกก็คือว่าอะหยังก็อย่างตี้ว่าน่ะ คนเฒ่าแม่ญิงก็อยู่บ้าน บางคนก็สานก๋วย สานซ้า สานเปียดเนาะ ทำไป ตัดจ้อตัดตุงแป๋งขนมเนี่ย ไปแอ่วกาดแอ่วหยังเนาะ บ่ใจ้ว่าจะไปทำเพื่อความโลภความร่ำรวยอะหยัง เฮาก็มีนักปอละ เฮาไปนั่งกาดนะ เฮาไปเอาหมู่ลอ ไปนั่งเอาเจ้าหมู่ไปอู้ไปจ๋าขายครัวเล็กๆ น้อยๆ เพลิดเพลินจ๋ำเริญใจ๋ หาเวลาท่องเที่ยวไปพ่อง ไปกิ๋นไปตาน ไปมาหาสู่ เปลี่ยนบรรยากาศ เฮาจะฮู้ว่าชีวิตเฮานั้นมันมีคุณค่าเนาะ แล้วก็หื้อเฮาเลิกวิพากษ์วิจารณ์เรื่องตังโลกเหียเนาะ นะ พิจารณาอู้ตังธรรม บ่ควรไปอยู่กับหมู่คนหนุ่มคนก๋ำนักเกินไปนะ เพราะว่าความแตกต่างสมัยนี้กับสมัยก่อนเนี่ย มันเปรียบกั๋นบ่ได้เนาะ ถ้าเฮาจะอู้ไปเปรียบไปซ้ำๆ ซากๆ ก็จะทำหื้อคนหนุ่มคนก๋ำนี่เขารำคาญ เขาบ่อยากฟังอี้นะ บางทีถ้าว่าเฮาอู้ผิดไปเนี่ย ญาติโยม หรือว่าทำอะหยังสิ่งใดผิดพลาดไปพ่อง ก็จะไปกึ๊ดว่าตั๋วเองเนี่ย โอ้ เฮาเนี่ย เฒ่าแล้วเฮามีคุณค่า ผ่านชีวิตมานัก หรือว่าบางทีอู้ หรือว่าทำอะหยังจะต้องตั๋วเองถูกเสมอ อี้มันก็บ่ใจ้ แล้วก็ไปว่าหื้อละอ่อน ว่าหื้อลูกหื้อหลาน อี้นะ สูเขานี่ตึงบ่ฮู้อะหยังอะ เนี่ย ก็ไปฮู้อะหยัง ใผก็ไปฮู้อะหยัง แล้วก็มีบางอย่างตี้เฮาบ่ฮู้ก็มี ตี้คนอื่นเปิ้นฮู้ ตี้คนอื่นเปิ้นบ่ฮู้ แต่เฮาฮู้ก็มี อันนั้นก็แลกเปลี่ยนกั๋นเนาะ รุ่นใหม่อาจจะมีความฮู้ ความฉลาดบางอย่างยิ่งกว่าเฮาก็ได้นะ ถ้าว่าเฮาไปแสดงอารมณ์หงุดหงิดเกรี้ยวกราดออกมา เฮาจะต้องมีสติละเน่อ กำนั้นนะ ควรใจ๊สติพิจารณา เฮาก้มผ่อตั๋วเก่าเฮา โอ้ เฮาเฒ่าแล้วนี่ เฮาจะไปเกียดไปงอนมันบ่ใจ้ เฮาบ่ใจ้ละอ่อนนะ เฮาไปหงุดหงิด ไปเกรี้ยวกราด ไปเกียดไปงอนหื้อคนนั้นคนนี้ หื้อลูกหื้อหลานนี่ โอ้ เปลี่ยนอารมณ์เสียใหม่ มันน่าจะหมดไปแล้ว สิ่งหมู่นี้ เฮาเตือนตั๋วเองว่า โอ้ บ่ควร บ่ควร บ่ควรเน่อ บ่ควรเน่อ บ่ควรจะมีอารมณ์เหล่านี้แหมต่อไป อี้นะ ญาติโยมเนาะ อันนี้ก็ฝากไว้เนาะ สำหรับเวลาวันนี้ก็เป๋นเวลาคนเฒ่า คนเฒ่าลุกมาเมื่อเจ๊านี่ คนเฒ่าลุกมานัก ก็เลยเอาเรื่องนี้มาอู้หื้อศรัทธาเขาฟัง พระพุทธเจ้านี่นะ ศรัทธาญาติโยม เปิ้นสอนหื้อเฮาปล่อยวางเนาะ นะ หน่วยนักนักกิ่ง กำกึ๊ดนักยิ่งนักใจ๋ หนักนักปล่อยวาง เหนื่อยนักพักบ้าง อี้โล เปิ้นหื้อเฮาปล่อยวางจาใด ก็โดยก๋านแนะนำบ่หื้อเฮาไปยึดมั่นถือมั่นในสิ่งตังหลายนักเกินไป บ่ว่าคนสัตว์สิ่งของ นะ จะเป๋นสิ่งของตี้บ่มีชีวิตกา มีชีวิตกา เฮาก็ต้องเข้าใจ๋ว่าสิ่งหมู่นี้เนี่ยบ่เตี้ยง บ่เตี้ยง มีก๋านเปลี่ยนแปลงอยู่ตลอดเวลา แล้วก็มันก็เป๋นตุ๊กข์เนาะ มันบ่ใจ้ของเฮาอะ เฮาจะไปบังคับบัญชามันบ่ได้ แม้แต่ว่าร่างก๋ายตี้เฮาว่าเป๋นของเฮานี่ก็ เฮายังบังคับบ่ได้อะ แข้งขาหูต๋าเนี่ยมันบังคับบ่ได้ เถิงเวลามันก็เป๋นไปต๋ามธรรมชาติ เปลี่ยนแปลงไป มันบ่เตี้ยง อนิจจัง ทุกขัง อนัตตา เนาะ ญาติโยมเนาะ อย่าว่าแต่ตั๋วเฮาเลย ท่านผู้ฟังท่านตังหลาย แม้แต่โลกนี้นะ ก็ยังเปลี่ยนแปลงไปตลอดนะ เมื่อเสี้ยงอายุไปแล้ว หมดกัปไปแล้ว ก็ต้องแตกสลาย บ่ว่าหินดินทราย บ่ว่าต้นไม้ บ่ว่าอะหยังทุกอย่างเนาะ ตี้สุดมาก็ไปจุดเสื่อมสลาย หมู่ญาติปี้น้องของเฮา ผลสุดท้ายก็ต้องพรากกั๋น จากกั๋น แยกกั๋น บ่มีอะหยังคงตี้ เปลี่ยนแปลงไปทุกสิ่งอย่างนะ ฉะนั้นท่านผู้ฟัง เมื่อเฮาเข้าใจ๋ แล้วเฮาก็ปล่อยวางได้ในสิ่งตี้มันบ่เตี้ยงนะ โดยก๋านตี้เฮาจะต้องทำใจ๋หื้อหยุดนิ่ง มุ่งไปสู่ตี้เป๋นสาระ เซาะหาตี้ยึดใจ๋เนาะ เซาะหาตี้ยึดใจ๋หื้อตั๋วเก่าเนาะ เซาะหาอย่างใดอ่ะ ศรัทธาญาติโยม เฮาก็กึ๊ดว่า เฮาตังหลายตี้เกิดมาในโลกเนี้ย ทุกคนน่ะ ต่างก็เกยทุ่มเทชีวิตจิตใจ๋ ไปกับก๋านฮ่ำเฮียน ไปกับก๋านทำก๋านงานเนาะ ก๋านฮ่ำก๋านเฮียน ทุ่มเทไปกับลูกกับหลาน กับก๋านกับงาน โอ้ เซาะว่าหากิ๋น เรื่องราวต่างๆ บางทีก็เป๋นสาระพ่อง บ่ใจ้สาระพ่อง บางคนเถิงกับเอาชีวิตเนี่ยไปเดิมพันนะ ในสิ่งตี้ตั๋วเองมุ่งมั่นเนาะ เมื่อชีวิตบ่สมหวัง อย่างละอ่อนเนี่ย ละอ่อนเขานี่เขาหวังสูงลูก วัยรุ่นเนี่ย ก๋านเฮียนกา ความฮักกา เมื่อชีวิตบ่สมหวังก็หาตางออกด้วยก๋านฆ่าตั๋วต๋าย กระโดดตึกโดดน้ำ ถ้าว่าเป๋นนักธุรกิจก็บางทีก็ตัดสินใจ๋ผิดพลาด โอ้ ไปเอาธนาคารมานักลงทุน ภาวะโควิด ธุรกิจล้มเหลว ทุนหายกำไรหมดไป อุตส่าห์ โอ้ ทุ่มเทคาดหวังมาตลอดชีวิต เมื่อแก้ปัญหาตี้เกิดขึ้นบ่ได้ ก็หนีปัญหาเนี่ย อันเนี้ย เหตุก๋ารณ์หมู่เนี้ย เฮาจั่งได้ยินได้ฟังเป๋นประจ๋ำเนาะ หื้อเฮาฮักชีวิตของเฮาเน่อ ศรัทธาเน่อ สัตว์เนี่ย มันยังหนี มันต้องหนี มันใค่มีชีวิตอยู่บนโลกนี้เมินๆ สัตว์บางตั๋ว บางทีหนีต๋ายหัวซุกหัวซุนน่ะ เฮาเจ็บหัว เฮายังเซาะกิ๋นยาเนาะ มีบาดแผลเล็กๆ น้อยๆ เฮายังยาหามดหาหมอ แต่อันนี้ชีวิตของเฮาตี้ป้อแม่หื้อเนี่ย เฮายังบ่ฮักษา จะไปเยียะเน่อ ศรัทธาญาติโยมนะ ยิ่งเฮาเป๋นคนเฒ่า อายุเฮานักแล้วเนี่ย โอ้ ไปทำร้ายตั๋วเองเนี่ย จะบ่ได้เกิดแหมซ้ำอะเน่อ เปิ้นหื้อมาเกิดเปื้อจะมาพิจารณา หื้อมาสร้างบุญ บ่ใจ้จะมาทำร้ายชีวิตตั๋วเองเนี่ย เนาะ ในสังคมตี้โลดแล่นไปกับโลกวัตถุนิยมเนี่ย สังคมตี้มีก๋านแข่งขันสูงนะ กู้คนก็บางทีก็มุ่งไปในตางวัตถุนิยม สังคมนิยม ทุ่มเท บางคนก็เพียรเต๋มตี้ แต่ความเพียรหมู่นั้นเป๋นเพียงได้มาซึ่งอำนาจ ได้มาซึ่งทรัพย์สมบัติ ลาภยศสรรเสริญสุข สิ่งหมู่นี้ล้วนแต่บ่จีรังยั่งยืนเน่อ ศรัทธาเน่อ อันเนี้ยถ้าเฮายกใจ๋เฮาขึ้นมาแถมหน้อย มันบ่จีรังยั่งยืนลอ แต่ก่อนกับบ่าเดี่ยวอะ มันบ่ใจ้อย่างเก่าแล้วอะ เพียงเข้าใจ๋อย่างเอี้ย ก็ยกใจ๋ตั๋วเก่าเข้าตางธรรมแล้วเนาะ แล้วก็เอาความเปียรตี้เฮาทุ่มไปกับก๋านกับงาน เมื่อแต่ก่อนเฮามาทุ่มกับก๋านพิจารณาธรรมเนาะ ความเปียรนี่เป๋นสิ่งตี้คนและเตวดาเปิ้นยกย่องนะ ความล้มเหลว หรือว่าผิดหวัง จะบ่มีสำหรับคนตี้มีความเปียร เปียรตี้จะฝึกจิตฝึกใจ๋เนาะ มีแต่จะเข้าเถิงความปีติ นักปราชญ์บัณฑิตตังหลาย เปิ้นจะหื้อความสนใจ๋ในเรื่องของจิตใจ๋ นักกว่าวัตถุภายนอก ทุ่มเทพัฒนาจิตใจ๋หื้อสูงขึ้นไป เถิงแม้ว่าก๋านดำรงชีวิตอยู่ในโลก แต่ใจ๋ก็บ่ติดในโลกเนาะ กึ๊ดเพียงแต่ว่าโลกนี้เป๋นสถานตี้หื้อเฮามาสร้างบุญเต้าอั้นเนาะ เฮาควรจะขจัย ขจัยเร่งรีบ ในก๋านตี้จะสั่งสมบุญกุศล ประกอบคุณงามความดี ฝึกฝนจิตใจ๋ของเฮาเป๋นประจ๋ำ ในเรื่องของความเปียรนี่ พระอานนท์นี่เปิ้นเป๋นตั๋วอย่างเน่อ ศรัทธา เพราะว่าพระอานนท์นี่ เปิ้นได้บรรลุธรรมในระหว่างอิริยาบถสี่ จะนอนกะ จะนั่งกะ ระหว่างเอนตั๋วลงไป บ่าเต้าแต่นั้นต้านก็ยังเป๋นภิกษุตี้มีความเปียรเป๋นเลิศ เป๋นโสดาบัน ทำหน้าตี้เป๋นพุทธอุปัฏฐาก ติดต๋ามพระพุทธเจ้าเหมือนเงาตวยตั๋ว ธรรมอันใดตี้พระองค์แสดง พระอานนท์จะได้ฟังมานัก เป๋นพหูสูต แม้พระพุทธเจ้าจะดับขันธ์ปรินิพพานไปแล้ว แต่ต้านพระอานนท์ก็ยังบ่ได้เป๋นอรหันต์เตื้อ มีวันนึ่ง เปื้อนสหธรรมิกเตือนพระอานนท์ว่า ในหมู่สงฆ์นี้ มีภิกษุรูปนึ่ง ตี้ยังเที่ยวโชยกลิ่นคาวอยู่ พระอานนท์ได้ยินอย่างอั้น ก็ฮู้ทันทีด้วยความฮู้นักของเปิ้น ตี้เข้าใก้พุทธเจ้านักตี้สุด แต่บ่หมดกิเลสเหมือนภิกษุอรหันต์รูปอื่น เหมือนเปรียบกับเหมือนผู้ตี้มีกลิ่นคาว ต้านก็เกิดความสังเวชสลดใจ๋นะ แล้วก็ได้ฟังกำแนะนำจากเปื้อนสหธรรมิกว่า บ่าเดี่ยวนี้นะ จะมีก๋านประชุมสังคายนาตี้จะเกิดขึ้นวันพูกนี้แล้ว แล้วก็มีตี้ว่างไว้นึ่งตี้นั่ง พระอานนท์ต้านยังเป๋นพระเสขะ ตี้จะต้องปฏิบัติอยู่ ยังบ่เป๋นอรหันต์เตื้อ ก็บ่ควรจะไปร่วม ท่านก็เป๋นผู้บ่ประมาท พระอานนท์ก็ฮู้สึกกังวลเนาะ เพราะว่าจะมีก๋านประชุมใหญ่สังคายนา มีอรหันตาล้วนๆ นะ แต่ท่านก็เป๋นพหูสูต จ๋ำพระธรรมกำสอนพุทธเจ้าไว้นัก มีความจ๋ำเป๋นเลิศเลยทีเดียว ก็เลยตั้งใจ๋ปฏิบัติ เจริญกายคตาสติตลอดทั้งวันทั้งคืน เวลาเป๋นท้อแท้ขึ้นมา เปิ้นก็นึกเถิงโอวาทพุทธเจ้า นึกเถิงกำอู้พุทธเจ้าว่า เออ อานนท์ อานนท์ เธอเป๋นผู้มีบุญเน่อ นะ ทำบุญไว้ดีแล้ว ในบรรดาพุทธอุปัฏฐากตังหลายในภัทรกัปนี้ อานนท์เธอเป๋นยอด ฉะนั้นอานนท์เธอหมั่นประกอบความเปียร จักได้หลุดป๊นจากกิเลสอาสวะในภพนี้เน่อ เนี่ย เปิ้นก็นึกเถิงนะ พระอานนท์ต้านกึ๊ดว่า ธรรมดาพุทธพยากรณ์นี่ ต้องเป๋นนึ่งเดียว บ่เป๋นอย่างอื่นเด็ดขาด สงสัยเฮาจะมีความเปียรนักล้ำไปก้า ตั้งใจ๋เกินไปก้า เอาเป๋นเอาต๋ายเกินไปก้า เนี่ย จิตของเฮาก็เลยบ่สงบ บ่ได้เป๋นเอกัคคตารมณ์ เออ เอาเต๊อะ เฮาจะประกอบความเปียรมอกปอดีปอดีนะ เนื่องจากท่านได้บำเพ็ญสมณธรรมติดต่อกั๋นมาหลายวันหลายคืน บ่ได้พักผ่อน ก็เลยอ่อนเพลีย ในเวลาใก้แจ้งก็จะมอกเยียะ ญาติโยม ตี 3 ตี 4 ของวันนั้น หลังจากตี้เปิ้นหยุดก๋านเดินจงกรมแล้ว พระอานนท์ท่านก็กลับเข้าไปในกุฏิ เปื้อจะพักผ่อนนอนเอนสักกำอี้เนาะ เพราะว่าร่างก๋ายอ่อนเพลีย ขณะตี้ ขอโต้ษนะ เปิ้นเหยียดเท้าเหยียดแข้งเข้าไปแล้วก็เอนก๋ายจะนอนเนาะ เนี่ย เท้าตึงสองก็ยังบ่ตันได้เหยียดซื่อเตื้อ หัวก็ยังบ่เถิงหมอนเตื้อเนี่ย ขณะนั้นเนี่ย ญาติโยม อย่างเฮาจะนอน เฮาถอนหายใจ๋ก่อนเนาะ เออ เยียะ เนาะ โอ้ ต๋อนนั้นน่ะ มันโป่งโล่งเบาสบายพรวะเลย คลายความตั้งใจ๋ตี้ตึงตี้นักเกินไป เมื่อใจ๋สบายหยุดนิ่ง ถูกส่วนแล้วบ่ โอ้ ศรัทธาญาติโยม เปิ้นก็ดำเนินจิตไปเรื่อยๆ จ๋นเข้าเถิงเป๋นนึ่งเดียวอะ จ๋นเป๋นอรหันต์ในตี้สุดก็หลุดจากกิเลสอาสวะ เมื่อเถิงแจ้งแล้วบ่ มีก๋านประชุมอรหันต์เจ้าตังหลายทำสังคายนา เปิ้นก็มีจัดตี้นั่งไว้หื้อสำหรับพระอานนท์ว่างไว้หั้นเนาะ เพราะถือว่าท่านจะมาก็ต๋าม บ่มาก็ต๋ามอะ ว่างไว้นี่นึ่งตี้นั่งอี้เนาะ ควรจะหื้อเคารพภิกษุตี้เป๋นพุทธอุปัฏฐาก แล้วก็ไว้หื้อพระอานนท์ พระอานนท์ก็ ต๋อนนั้นเปิ้นก็สำเร็จอรหันต์แล้ว เปิ้นจะแสดงอานุภาพหื้อคนตังหลาย หื้อพระตังหลายฮู้ว่าเปิ้นเป๋นอรหันต์ เปิ้นก็แสดงปาฏิหาริย์ดำดินน่ะ ดำดินแล้วก็ไปผดออกตี้อาสนะหั้นเลย นั่งอยู่บนอาสนะตี้สงฆ์ตังหลายเตรียมไว้ เมื่อมหากัสสปะเถระเจ้าอันเป๋นประธานอยู่ตี้นั่นนะ ได้หันต้านอานนท์ก็ชื่นชมยินดีว่า เออ ท่านผู้เจริญ พระอานนท์เปิ้นบรรลุอรหันต์แล้วจริงหนอ ถ้าพระพุทธเจ้าพระองค์มีพระชนม์อยู่ พระองค์ก็คงจะสาธุการแก่พระอานนท์วันนี้เป๋นแน่แต๊ จากนั้นพระสงฆ์ทุกรูปก็พร้อมใจ๋กั๋นสาธุกับพระอานนท์ตี้ได้บรรลุอรหันต์ นี่ ท่านผู้ฟังญาติโยม เฮาจะหันว่าความเปียรในก๋านฝึกฝน เป๋นสิ่งตี้ทำได้ทุกคน อย่างญาติโยมเขาเปียรตี้จะลุกมาฟังรายก๋านธรรมะ พระสงฆ์เปียรตี้จะมาเปิดเครื่องส่งเปิดคอมเนี่ย พระสงฆ์ตังหลายเนี่ย โอ้ มันหายากเหมือนกั๋นเน่อ ศรัทธาญาติโยม เวลาอย่างเงี้ยเนาะ เมื่อเฮามีความเปียร ใจ๋เฮาหยุดนิ่งเนี่ย เฮามีความตั้งใจ๋ ญาติโยมตั้งใจ๋ฟังอาตมา พระสงฆ์ตังหลายก็ตั้งใจ๋อู้ ตั้งใจ๋เผยแผ่ ตั้งใจ๋เตสน์ ตั้งใจ๋สอน มีความตั้งใจ๋ดีๆ ต่างคนต่างตั้งใจ๋ดีๆ เนี่ย มันจะไปหนีไปไหนเรื่องธรรมะนี่เนาะ ศรัทธาเนาะ ฉะนั้นญาติโยมนะ สิ่งสำคัญเป๋นตั๋วสำเร็จ ตี้จะทำหื้อเฮาหลุดป๊นจากกิเลสอาสวะ อาศัยจังหวะเวลาตี้เป๋นของเฮาเนี่ยก่า เนาะ เฮาพิจารณาสิ่งตี้บ่เตี้ยง เป๋นตุ๊กข์ เป๋นอนัตตา พิจารณาไป พิจารณาไป เนาะ ปัจจุบันคนเฮานี่บ่ล่ำตี้จะฮู้เรื่องกั๋นเนาะ นะ ก็จะฮู้เรื่องกั๋นในเรื่องของก๋านทำมาหากิ๋น เวลาเข้าหากั๋นนะ โอ้ ใส่สารอย่างอั้นอย่างอี้ เวลาสังเกตนะ เนาะ จะมานั่งตกวงอู้กั๋น โอ้ วันนี้พระครูอู้เรื่องหยัง เปิ้นอู้ธรรมะม่วนก่อ มันยากนะ 100 นี่จะอู้เหียสัก 10 คนนี่มันเถิง แล้วเข้าหากั๋นก็เป๋นใดพ่อง ไปแอ่วหั้นน่ะ เป๋นใดพ่อง เห็ดถอบ ได้กิ๋นละ อย่างอั้นอย่างอี้ ก็เหมือนเดียวกั๋นน่ะ เวลาวางสายก็จะมีน้อยนักตี้จะมาถาม แต่ก็บ่ว่ากั๋นนะ มันเป๋นธรรมดาของโลกเนาะ เวลาญาติโยมเขาเข้าหากั๋นนะ ยิ่งคนหนุ่มคนก๋ำซ้ำฮ้ายอะ นะ ญาติโยมเขาเข้าหากั๋นก็อู้กั๋นเนาะ เดี๋ยวก็หัวเราะชอบใจ๋ ตบแข้งตบขา อู้ต๋ามวิถีโลกๆ อันเนี้ยวิธีทำมาหากิ๋น มีก๋านแข่งขันแก่งแย่งชิงดีชิงเด่นกั๋น ก็คือเฮาไปตั้งโจทย์ผิดเนาะ เมื่อเฮาตั้งโจทย์ผิด เป้าหมายผิด ตั้งเป้าหมายนี่ก็ ศรัทธาญาติโยมต้องมี ต้องตั้งหื้อจ้าง ตั้งหื้อเป๋น ตั้งอะหยังอะ ศรัทธาญาติโยมตั้งใจ๋ก่า เป้าหมายเดิมอะ เฮาตังหลายอะ เฮาตังหลายลองอู้กั๋นนะ เออ วันนี้นั่งสมาธิได้เมินก่อ เออ ปฏิบัติอย่างใดใจ๋สงบก่อ อย่าเอาสภาวะมาอู้กั๋น แต่ถ้าว่าไปเข้าคอร์สปฏิบัติแต๊ๆ นี่เปิ้นบ่หื้ออู้นะ แต่เฮานี่เมินๆ เนี่ย เฮาทำเตื้อ เฮาก็อู้เต๊อะเนาะ อู้กั๋นเนาะ สวดมนต์เป๋นใดได้ธรรมก่อ ต้านพระครูเปิ้นแนะนำอะ ไหว้พระเมื่อเจ๊าไหว้ก่อ เมื่อค่ำไหว้ก่อ วันศีลปฏิบัติก่อ อย่างต้านพระครูเปิ้นบอกอะ ธรรมก่อ อย่า เฮาอู้กั๋นอย่างอี้ก่าเนาะ ศรัทธาเนาะ อ้าว ละผ่อเวลาหมดแล้ว ญาติโยมเนาะ ตี 3 กับ 52 นาที ต่อไปนี้ก็เปลี่ยนบรรยากาศเนาะ ฟังกั๋นก่อฮะ ฟังก่ำฟังก็ว่าหลับละกั๋นไปแล้ว 0998366322 0998366322 อ้าว ก็เดี๋ยวจะได้ลา วันนี้บ่ได้เข้ารายก๋านเน่อ เมื่อตอนนะ บ่าย 3 ปู้นฟังตุ๊ลุงยองแตน ก็เดี๋ยวสักกำก็จะเกียมตั๋วไปเวียงป่าเป้าแล้วเนาะ งานศพญาติ ไปแล้วก็ปิ๊ก แล้วก็ลวดไปฮอมศพอุ๊ยของอ้ายดุสิต ปงเทวี ไปเตื้อเดียวก็ได้สองงาน อุ๊ยเปิ้นต๋าย อ้ายดุสิตนี่เปิ้นจ้างแป๋งคลิป แป๋งเฟซบุ๊ก แป๋งคอมอย่างหื้อ พระสงฆ์เวลามีปัญหางานเผยแผ่ เปิ้นอยู่คอมพิวเตอร์เนาะ เอาไปฮอมเปิ้น อุ๊ยเปิ้นต๋าย ตี้บ้านโป่งเทวี เวียงป่าเป้าปู้น อาตมาก็จะไปศพญาติเผาวันนี้นะ อ้าว เจริญปอน กราบไหว้สาท่านพระครู อ๋อ ป้อน้อยบุญปันกา ครับผม เอ๊ะ 2 วัน 3 วันแล้วบ่ติด เออ ฮะ โทรบ่ติด เออ เอ๊ะ วันนี้เลยขอเอาก่อนเปิ้นหน่อย ป้อน้อยนี่อัน ฮู้จักป้อสีมาอยู่กา ป้อหลวงสีมา ตี้อยู่บ้าน บ้านหยัง บ้านต้นมือกา สันต้นมือกา เออ ไปกั๋นครับ ฮะ ว่าอัน ไปกั๋น เออ เปิ้นจะฟังอยู่ว่าฮะ เปิ้นจะมาแอ่วหาวันนี้อะ อ๋อ เออ เปิ้นจะไปหาท่านวันนี้ ก็ใค่เอิ้นบอกหื้อเปิ้นมาก็ไปปะเนี่ย วันนี้เดี๋ยวจะปิ๊กจะไปเจียงฮายแล้วเนี่ย โอ้ อัน นั่นน่ะ แต่หัวอยู่ไก๋กั๋น หัวน่ะ เป๋น 10 กิโล เออ เปิ้นครับ อู้ 2 วันแล้ว ถ้าเปิ้นฟังอยู่เปิ้นคงจะฮู้ แต่ถ้าว่าเปิ้นบ่ฟัง ครับผม 2 วันนี่ก็มาก็ฟ้าวอะเน่อ ครับ เออ โอ้ สติวันนี้ท่านพระครูเตือนสติได้ดีขนาดเลยอะ เออ เรื่องผู้สูงอายุนะ เนาะ ครับผม ครับผม เออ เฮาลุกเจ๊า เฮาก็บ่เท่าฮ้องเขาลุกเตื้อเนาะ ตั้งแต่ตี 2 แล้วครับ เออ น่ะกะ เฮาจะไปฮ้องเขาลุกเตื้อ โอ้ เฮาก็บ่มอยู่หั้น คนเฮาก็อยู่ตี้สติสัมปชัญญะเนาะ อันนี้แน่นอนก่า ป้อน้อย ครับผม แน่นอน แน่นอน ครับผม ครับ ขอบพระคุณจักๆ เน้อ ตี้เตือนสติคนเฒ่าคนแก่มานะ บางคนก็อาจจะกึ๊ดบ่ได้ บางคนก็กึ๊ดได้ อันนี้มันก็คือ มันเหมือนปัจจุบันแล้วมันผ่านไปแล้ว เนาะ ผ่านไปแล้ว เขาต้องมาอยู่กับความเป็นจริงของทุกวันนี้ก่ะ อันนี้แน่นอนก่า ครับผม อันเนี้ย ครับผม อันเนี้ย ครับ เข้าใจ๋แล้ว กราบไหว้สาเน้อ โอ้ อันเนี้ย ถ้าว่าเฮาอู้ธรรมะ เผยแผ่ธรรมะไปแล้วนี่ โยมเปิ้นอู้ของเปิ้นอย่างอี้นะ โอ้ จะม่วนนะ จะม่วน ม่วนนะ ม่วนใจ๋นะ เนาะ เผยแผ่นี่มันเสียเวลาลูก บ่เสียเวลาตี้ได้ลุกเจ๊าลอเนาะ ตี 3 ตี 4 เนี่ย มันเสียเวลาแล้วเหรอ เจริญปอน เจริญปอน ครับ ไหว้สาต้านพระครู อ๋อ โอ้ อันนี้มีก่า อัน มีก่าเตวบุตรลูกนี่แหละ ฟังในเจ๊าต้านเน้อ โอ้ วันนี้นี่ โธ่ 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 เข้าใจ๋ดีในธรรมะของต้าน ตั้งแต่เจ๊าเลยเนาะ ตั้งแต่เจ๊าแล้ว โอ้ ตี้บ้านนั้น ตี้ศรีจุมนี่ ฟังทุกวันนะ ฟังออกทุกครั้ง ฟังตลอด ก็มันกดบ่ตันเปิ้น ฟังเนาะ ขึ้นหยัง จั่งใดก็เข้า ขึ้นหยัง มีบุญด้วย เฮ้อ ป้อ บุญเถิง บุญเถิงวันนี้ เอ้า ครับ ครับ ไหว้สาต้านเน้อ ฟังสถานีไหน คลื่นไหน ฮะ ฟังสถานีไหน คลื่นอันใด สถานี 103 กะ 104 น่าจะเป๋น 103 นะ สามยอดเนี่ย สถานีโฮงงัวเนี่ย เนี่ย 103 103 แดนดินถิ่นล้านนาเนาะ ครับ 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 โมทนาเน้อ ใกล้ๆ ก็ ครับ ตางสันป่าตองนี่ก็ได้ 104 ได้มาเจ๊าอี้นะ แต่ถ้าเลยตี 5 บัดนี้โซซา โซซาละ ก็มาอินดูแม่สุขอะ แม่สุข แม่สุข เปิ้นอยู่อันหนองอึงกะ อายุเต้าใด 90 ป๋าย แต่ว่าหลานโทรมา ต้านพระครูไปอยู่ไหนนี่ อุ๊ย บ่ได้ฟังหลายวัน อุ๊ย จ่ม อุ๊ย เครียดนี่ บ่ได้นี่นะ อาตมาก็เลยบอกหื้อเปิ้นเนี่ย ไล่หาเอาอี้เนาะ เอ้ย อินดูคนเฒ่าเปิ้น อุ๊ย สุขนี่อยู่สันป่าตอง เปิ้นเกยมาแล้ว มาแอ่วหาแล้ว โอ้ เปิ้นม่วนว่ะ เวลาฟังธรรมะนี่นะ จื้นใจ๋ม่วนใจ๋ โอ้ เปิ้นจ๋ำหมดเน่อ ต๋นใด ต๋นใด ต๋นนั้นอยู่วัดนั้น ต๋นนี้อยู่วัดนี้นะ เวลาฟังแล้วเปิ้นจะไปอู้หื้อลูกหลานเขาฟังแม่งายนี่อะ เจริญปอน ไหว้สาครับตุ๊ลุง โอ้ เตวบุตรแหมแล้วโลวันนี้เนาะ อ๋อ ว่าจ๋ำเป๋นต้องได้ฮ้องลุกปลุกหื้อตื่น มาเถิงเวลามันถึงแง่มลุง นั่นกะ ครับ โควิด โควิด ครับ เมื่อคืนขณะเฮาฟังรายการสารธรรมของลุงหนานจบแล้วว่าหลับเดิกนี่นะ มันจะลืมตื่น โอ้ มันตึงมาลืม มันตึงตี 2 ป๋าย ตี 3 มันตึง มันตึง ฟังเถิงลุงหนานปู๊นเนาะ ครับ มันจะตื่นแบบอัตโนมัติอะ มัน เขาก็ต้องได้ไปปลุกมันได้จ่ายอย่างสักอย่างอะ ใค่หื้อญาติโยมตังในเวียงฟังโดยพ่องลุงหนาน ก็ได้จะขอเวลา จะอู้กับลุงหนานไว้ เปิ้นจะได้ยิน ก็ได้ เนาะ ได้ยินอยู่ ขึ้นไปเอานี่ ไปตังปู๊นเอ๊ะ ครับ โมทนาเน่อ สาธุ สาธุ ครับ อ้าว โควิดดอยหลังถ้ำ 0998366322 เจริญปอน ไหว้สาต้านพระครู โอ้ ปะโต้ วันนี้สี่สายนี่ปาฏิหาริย์เน่อวันนี้นะ เตวบุตรตึงสี่เลยเนี่ย โอ้ เน็ตเน่อ เน็ตเน่อวันนี้นะ วันนี้กับสมปองก็มีบุญเนาะ มีลมหายใจของมันนึ่งเนาะ ต้านพระครูเนาะ โอ้ ตื่นเจ๊าต้าน ตั้งใจ๋มาตังนี้อย่างต้านพระครูว่าเนาะ นั่นก็ลุกกั๋นนะครับ เวลาหลับเวลานอนเนาะ วันนี้ยังปองก็มีบุญนะครับ ได้ยินต้านพระครูอู้บรรยายเนาะ ใจ๋ว่าหมายถึงซึ่งใจ๋ต้านพระครูเนาะ เฮานี่มันก็เป๋นของสมมุติตังนั้นต้านพระครูเนาะ แม่น แม่น อาศัยเปิ้นมา ยืมเปิ้นมา เนาะ บ่ใจ้ของเฮาสักอย่าง แต่ต้านพระครู คนเฮานี่แบบว่า มา เนาะ เออ ของบ่เที่ยงแต๊แน่นอน เป๋นอนิจจังทุกขังอนัตตา ต้านเนาะ นะครับ แม่นยังอยู่ก็กึ๊ดว่าขอหื้อทำความดีเนาะ หลวงป้อก็ฟังต้านพระครูก็ได้เอากำอู้กำสอนของต้านพระครูปฏิบัตินะครับ เออ อย่างก่อนวันนี้ โอ้ โยมป้อคิดว่า มันมีคติใจ๋เนาะ ก็เลยอยากจะอู้จะว่า มันตรงกับต้านตี้อู้วันนี้นะครับ ว่าทรัพย์ทุกสิ่งจริงแท้แค่สมมุติ กายมนุษย์จริงแท้แค่อาศัย โลกไร้สิ่งจริงแท้ล้วนแปรไป สิ่งที่ใช่จริงแท้แค่ชั่วดีเนาะต้านพระครูเนาะ โอ้ ตี้จะเป๋นของ แน่นอน แต๊ก็คือบุญกับบาป ต้านพระครูนะ นี่ติดเฮาไปตลอดต้านเนาะ หลวงป้อจ๋ำไว้ จากความความดีตี้ต้านได้อู้ไว้นี่ ไปปฏิบัติกับใจ๊กับจีวิตประจ๋ำวันเนาะ คงจะเป๋นสายสุดท้ายแล้วก้าต้านเนาะ โอ้ ใก้จะหมดเวลาแล้ว โมทนาเนาะ นะครับ เน้อ นะครับ อ๋อ ต้านว่าหยังครับ อ้าว โมทนา ครับ สาธุ สาธุ หลวงป้อเป๋นก๋ำลังใจ๋ เน้อ ป้อบุญธรรม ชัยกาด เอาแหมสาย เอา อินดูเปิ้น บุญมาหยุ่นๆ นี่ เอา เจริญปอน กราบไหว้สาเจ้า โอ้โห อันนี้ เทวดา ปฏิบัติโดยต้านพระครูทุกวัน ขอบุญกุศลตี้แม่ปฏิบัติโดยต้านพระครูนี่ ได้อยู่เย็นเป๋นสุขเด้อ แม่วางนาสาย เจ้า ไหว้พระ มันเย็นเนี่ย สวดมนต์ ต้านพระครู มาเจ้าเนี่ย จุ่มเย็น สบาย ดีแล้ว ดีแล้วแม่ เจ้า อนุโมทนาเน้อ เจ้า ขอต้านพระครูอย่าได้มีโรคภัยไข้เจ็บ หื้ออยู่กับ อัน ตลอดไปเน้อ สาธุ สาธุ เจ้า วัด เอ้า สายสุดท้ายแต๊แล้วกั๋นนี่ อินดูเปิ้น เอ้า เจริญปอน นมัสก๋านเจ้า อ้าว โทรจากตางใด จากเหมืองจี้หลวง ลำปูน อ๋อ เจ้า เหมืองจี้หลวง ฟังชัดดีเนาะ ชัดเจนเนาะ วันนี้เป๋นบุญติ๊บเป๋นสายสุดท้ายเจ้า เออ สุดท้าย ลูกหล้าครัวหอม วันนี้สารธรรมของต้านเนี่ย โอ้โห วิถีชีวิตทุกวัย จ๋นเถิงวัยผู้สูงอายุได้สาระของประโยชน์ในก๋านดำเนินชีวิตของผู้สูงอายุเจ้า สูงวัยอย่างมีคุณค่า เออ นี่ ชราอย่างมีคุณภาพ เออ ต่อไป เออ เออ แน่นอน โอ้ ดีแต๊ดีว่าเจ้า ดีแล้ว หากโลกนี้ไม่มีต้นไม้ใหญ่ โลกจะร้อนเพียงไรให้หวั่นจิต ไม้ใหญ่มีคุณค่าน่าครวญคิด เฝ้าบดบังแสงอาทิตย์ยามแรงร้อน พุ่มไสวยืนต้นแต่หนหลัง ยังคงมีมนต์ขลังเหมือนครั้งก่อน ยิ่งยืนหยัดยิ่งยิ่งใหญ่ในดงดอน ยิ่งสะท้อนคุณค่างามกว่างามเจ้า อ้าว โอ้ สาธุเน่อแม่ครู สาธุเจ้า สาธุ เอ้ย เออ อนุโมทนา สายตี้ย่นเข้ามานี่ก็ขออภัยตี้ฮับบ่ตันเนาะ ตี 4 กับ 3 นาทีแล้ว ลาไปก่อนเนาะ ต่อไปก็จะต่อสัญญาณไปลำปางก่อนเน่อ เดี๋ยวก่อนเน่อ ญาติโยมเน่อ อาตมาจะต่อสัญญาณไปลำปาง หื้อญาติโยมฟังต่อเนื่องไปเลย ฟังท่านอาจารย์สาธิต ธีระปัญโญ สถาบันธรรมาภิวัฒน์สบเติ๋น อำเภอแม่เมาะ จังหวัดลำปาง ซึ่งท่านก็จะได้จัดรายการ 1 ชั่วโมงแรกนี้ก่อน แถมกำก็คั่น แถมกำปะกั๋น ตี 5 ไปปู๊น เอานิมนต์ครับ พร้อมแล้ว ครับผม ขอกราบถวายความเคารพ พระเถรานุเถระที่เคารพอย่างสูงทุกรูป เจริญสุขสวัสดีสาธุชนท่านผู้ฟังทุกคนทุกท่าน สำหรับสาธุชนท่านผู้ฟังตี้ให้เกียรติฮับฟังรายการธรรมาภิวัฒน์ อันเป๋นรายการวิทยุเพื่อการเผย